ถ้าผู้ใดอยากกินเนาะ ศึกษาเพิ่มเติม เพราะว่าด้วยที่แบบว่า ธาตุของเฮาบ่คือกันเนาะจ้ะเนาะ นี่เนาะพี่น้องจ๋า เดี๋ยวอาจจะเอาไปนึ่งเนาะ เอาไปล้างแล้วก็ไปนึ่ง โรยรสดี โรยเกลือ ดูเอาก่อนเด้อ โอ้ เฮ็ดถ่าน ตัวนี้ได้ อุ้ย อันนี้สวย สวัสดีอีกครั้งหนึ่งพี่น้องจ๋า มื้อนี้ไอ้พาพี่น้องมาเอาเห็ดถ่านจ้ะ เอาเห็ดถ่านอยู่พุ้นเนาะ อยู่บ่ไกลจากแคมปิ้งนะจ้ะ เพราะว่าตอนกลางเว็นไปเลาะป่าแล้ว มันบ่มีเห็ดเลย มันแห้ง แต่ตรงแคมปิ้งนี่ ตรงที่ไอ้อยู่นี่ มันยังมีเห็ดถ่านเนาะ ที่ไอ้พาพี่น้องเบิ่งเมื่อวานนี่ มันก็ยังมีเป็นเห็ดถ่านแล้วก็เห็ดดิน มื้อนี้นะ ไอ้สิพาพี่น้องไปเก็บจ้ะ เห็ดถ่านชนิดนี้ มันจะมีชื่อว่า นิกรีกัน นิกรีกัน รูซูรา นิกรีกัน หรือเป็นภาษาลาตินนะจ๊ะ หรือถ้าแปลเป็นภาษาไทยเนาะ ก็คือแบบ คนผิวดำเนาะจ๊ะเนาะ ไอ้ก็บ่อยากว่าคนผิวดำก็คือเห็ดถ่านเนาะ เห็ดถ่านนั่นแหละจ้ะ จะแปลเป็นคนก็คือคนผิวดำแบบนี้เนาะ นิกรีกันเนาะจ๊ะเนาะ ชื่อมัน รูซิลา นิกรีกัน ควรจะเป็นเห็ดถ่านจ้ะ แล้วก็นึ่ง เฮาก็เอาไปตำแจ่วส้มเนาะ แจ่วซีฟู้ด เอาไปกิน บ่เอาตะกร้ามาเด้อ เอาตะกร้ามาแล้วมันบ่หมาน เป็นกกบลูเบอร์รี่ แต่ว่าบลูเบอร์รี่มันไม่มีแล้ว ตรงนี้นะ แต่ว่าทางภาคเหนือไอ้ก็บ่รู้ เดี๋ยวพี่น้องสิตกใจกับเห็ดถ่านที่ไอ้ให้เบิ่ง เบิ่งคนเต็มอยู่เนาะ มาทางนี้จ้ะ แถวนอก เอาสิเก็บอีหลีเลยดีกว่า มื้อนี้เต็มอยู่ มีแต่เห็ดถ่านมาเลย เบิ่งนี่ เอ้ย มี เดี๋ยวเอาตัวนี้เด้อ สิเอาแต่แบบอ่อนๆ จ้ะ เบิ่งนี่เห็ดถ่านเต็มอยู่ Oh, yes. อันนี้คือ รูซิรา นิกรีกันนะคะ นี่ค่ะ กินได้จ้ะ เป็นเห็ดหนึ่งดาวเนาะ แต่ถ้าใครบ่แน่ใจก็บ่ต้องกินเนาะจ้ะเนาะ แต่ว่าถ้าคนอยากศึกษาเพิ่ม เดี๋ยวอาจจะขึ้นชื่อภาษาลาตินให้เด้อจ้ะเด้อ ภาษาวิทยาศาสตร์นี่เนาะ ไอ้ก็เอาแต่ดอกอ่อนๆ นี่จ้ะ ข้างล่างมันจะเป็นกลีบแบบนี้เด้อจ้ะ อันนี้คือเป็นเห็ด รูซูรา นิกรีกัน หรือเห็ดถ่านบ้านเฮาเนาะ บ้านอ้ายเอิ้นเห็ดลิ้นหมาจ้ะ อีกตัวหนึ่งจึงเป็นเห็ดถ่าน มันจะมีสองอันที่คล้ายๆ กัน นี่เนาะ โอ้ย มอสกิโต โอ้ย ยุงๆ ป่าตัวนี้นะ มันเห็บหลายเด้อจ้ะเด้อ เห็บหลายขนาดเลย เอาไปแป๊บเดียวเมื่อวานนี้ โอ้ย น้อยๆ บ่เอาจ้ะ อันนี้ก็เห็นบ่นี่ เวลาตัดมาแบบนี้มันจะช้ำๆ จ้ะ มันสิเป็นแบบนี้เนาะ มันบ่ได้ช้ำเลย เดี๋ยวมันจะช้ำอีกสักนิดนึงเนาะ อุ้ย ยุงมาก Ja, old, no? แก่แล้ว เราก็เลือกเอาแต่ เนี่ย นี่ค่ะ ยุงหลาย เห็บก็หลาย เห็ดหนึ่งดาวเนาะ เก็บไปดีกว่า ป่าตัวนี้มันบ่มีเห็ดเพิ่งให้เก็บจ้ะ อ้ายก็เก็บเห็ดถ่านให้พี่น้องเบิ่งนี่แหละ นี่จ้ะ แล้วก็เลือกเอาแต่ดอกอ่อนๆ แบบนี้ บ่เอา ยุง ยุงขนาดเลย ฟ้าบอก ว่าแค่ได้เก็บเห็ดก็ดีใจแล้วจ้ะ เห็ดถ่าน นี่ค่ะ โอ้ย นั่นเนี่ย เออ เสียดายแต่มันเผาหมดแล้วจ้ะ แก่ อันนี้ได้อยู่ เอาไปนึ่งเนาะ บ่เอา นี่ค่ะ อ๋อ เห็ดถ่านเต็มอยู่ เบิ่งน่ะเต็มอยู่ มีแต่เห็ดถ่านนี่แหละจ้ะ แข็งเลยจ้ะ มันแข็ง อันนี้บ่เอา เน่า Finish. เน่า ส่วนมากแล้วมันสิแมงกินจ้ะ เห็ดถ่านนี่ เห็นบ่ มันยังกินหลายอยู่ ถ้าคนย้านหนอนนี่บ่ต้องตัดเบิ่งเลย ไปตัดครึ่งหนึ่ง ได้อยู่ Finish, ja. เออ เฮ้ย So, finish. เนาะ มันสิเป็นแบบพี่น้องเห็นบ่นี่ กีบ มันสิเป็นแบบกีบห่างๆ แบบนี้เด้อจ้ะเด้อ เห็ดลิ้นหมาหรือเห็ดถ่านฝรั่งเนาะ หนึ่งดาว กินได้ โอ้ ไม่เอาตัวเนี้ย กินได้ แล้วแต่คนชอบจ้ะ อันนี้ปะ ตัวนี้ได้ อุ้ย อันนี้สวย เอาแต่พอหนึ่งก็พอแล้ว เพราะว่าเห็ดดินพวกอย่างนี้เราบ่ได้ต้องการที่สิตากแห้งเนาะ เราก็เอาแค่อันนี้บ่เน่าจ้ะ บ่เน่า ไม่ได้ นี่เด้ มันเน่าจ้ะ เห็ดชนิดนี้ ได้อยู่เนาะ เบิ่งนะเต็มอยู่ ได้บ่ละเท่า โอ้ เดี๋ยว No, finish that one. Maybe not. You see? Ah, no. The leg is okay. โอ้ย สปอร์เป็นสีขาวเลยจ้ะ เห็ดชนิดนี้ งามนี่ โอ้ ได้เนี่ย ได้ไหมคะ เห็ดอะไรก็เก็บไปก่อนเนาะ เพราะว่าเราอยู่ทางตอนใต้ แห้งจ้ะ แคมปิ้งเพิ่นบอกว่า เจ้าของแคมปิ้งเพิ่นบอกว่า มันแห้งมาเป็นอาทิตย์แล้ว ฝนบ่ตก ไม่เป็นไร ได้อยู่ โอ้ย รอดแล้วปะเนาะ นี่ค่ะ เป็นแผงเห็ดถ่าน บางดอกที่มันดอกอ่อนๆ แบบนี้เนาะ เนาะ บางดอกที่มันดอกอ่อนๆ มันสิเป็นสีขาวก็มีเด้อจ้ะเด้อ เห็ดชนิดนี้เนาะ โอ้ แก่แล้วเนาะ แต่มันแข็งเด้อจ้ะ เห็ดชนิดนี้ อ้ายว่ามันแข็ง เห็นบ่ เวลาเราตัดมานี่ มันสิเป็นซ้ำๆ แบบนี้จ้ะ นี่จ้ะ บางอันก็ขาขาว บางอันก็ขาดำ แล้วแต่อายุของมันนะจ๊ะเนาะ มอสกิโต้เหรอปะ นี่ค่ะ มาแป๊บเดียว เตรียมถุงแล้ว เห็นบ่ มันเป็นซ้ำๆ แบบนี้จ้ะ มันเน่าจ้ะนี่ เอาบ่ได้จ้ะ Sorry มากๆ ก็นี่ นี่กำลังอ่อนๆ เลยนี่ ช่างมัน มันดอกเล็กก็เอา ดีมากๆ ดีมากๆ ตรงนี้ Don't walk on that นะ นี่ดอกอ่อนๆ เลยจ้ะ เห็ดถ่าน อ้ายบอกกับป๊าว่า อ้ายบอกกับป๊า you can relax, I come alone, I go with you แบบว่า you're good, good husband, love you so much. เนี่ยว่ามันสาวๆ ยังเถียงกันอยู่เลยจ้ะ นี่ เห็ดถ่านนี่มันสิออกเป็นหมู่เลยจ้ะ มันสิออกอยู่ใต้กับกกถั่วอะไร มันก็รับได้ กกถั่วอะไรเนี่ย ไปแบบนี้ได้จ้ะ โอ้ย ดอกนี้สวย ได้ อันนี้ ถ่าน อุ๊ย ป๊บเดียว เต็มถุง มันเน่า โอ้ นี่ได้อยู่ เน่าหลายจ้ะ นี่ เอาได้หลายแฮงแล้วเด้อจ้ะเด้อ กินผู้เดียวเนาะ เห็นบ่ แซบอกเด้อจ้ะ เห็ดชนิดนี้ เราตัดมาแล้วมันจะช้ำๆ ตรงนี้จ้ะ บอกอีกทีหนึ่งเนาะจ้ะเนาะ การสังเกตกีบห่างจ้ะ กีบห่างกว่าเห็ดดิ้น มีสีดำ สีน้ำตาล สีขาว ถ้าอยากให้มันแซ่บ อย่าแกงนะจ๊ะ เห็ดชนิดนี้ให้นึ่งนะจ๊ะ นึ่งใส่รสดี ใส่เกลือ จะอร่อย ไม่เอาตัวนี้ ไม่เอาตัวนี้ ไม่ได้ค่ะ เอาหนึ่งดอกจ้ะ ดอกนี้ได้อยู่ เห็นไหม ได้จ้ะ มันขี้เก่า เราตัดละ ใหญ่ขนาดเลย ว้าว โอ้ย มันแก่แล้วอะป้า ได้ไหมนี่ ตัดออก ปกติก็กินแต่ดอกมันอยู่แล้ว เห็ดถ่าน ขามันก็กรุบเด้ เดี๋ยวสิไปเบิ่งตรงนั้นแล้วกะไปแคมปิ้งเลยเนาะ ค่ำแล้ว พ่อใหญ่บ่ได้พักผ่อนเลยมื้อนี้นะ อ้ายสิมาเอง มันจะไปด้วย exercise. That's why he gets so slim now. He always moving. He looks so handsome, my darling. Yeah, let's see. อันนี้พี่น้อง แม่คือว่ามาให้ฟัง อันนี้ก็แม่นได้จ้ะ อันนี้ก็เป็นเห็ดตระกูลเดียวกันกับเห็ดเมื่อกี้นี่ เห็ดถ่านจ้ะ ตระกูลเดียวกัน นี่ค่ะ อ้ายสิให้เบิ่งใต้ดอก ลักษณะใต้ดอกจะเหมือนกันจ้ะ แต่ว่าเห็ดตัวนี้มียาง ไม่นิยมกินจ้ะ จะไม่นิยมกิน มันมียาง เบิ่งนี่ They are dangerous? No, no, this one you can eat but not yummy. Yeah. นี่ นี่เห็นบ่นี่ มันจะมีอยู่คล้ายกัน ลักษณะเดียวกัน เฮาก็บ่ถอนเนาะ อุ้ย อุ้ย ลูกนี่ อุ้ย เดี๋ยวหนูเอาก่อนเด้อ โอ้ เห็ดถ่าน มาเอาตัวนี้ ตัวนี้ได้จ้ะ ได้ มาเอา เห็นบ่ ลักษณะจะคล้ายๆ กัน แต่อันนี้มันจะดำกับที่อ้ายว่าเมื่อกี้ นี่จ้ะ อันนี้จะพอดีกิน แบบนี้จะเลิศมากเลยในการเอาไปนึ่ง These are same? Yeah. นี่จ้ะ อันนี้เป็นเห็ดน้ำหมาก บ่เอา สามดอกนี้ บ่เอา บ่เอา นี่ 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 โอ้ย นี่สวย Beautiful, no? Yeah, this one is perfect. อ้ายคิดว่าประมาณ 200 ดอกพุ้นเด้อนี่ อันนี้ส่วน โอเค คือมันเยอะมากอะ อันนี้เอาลอง ดอกสวยเลยตัวนี้ นี่ก็สวย โอ้ย กำลังเกิดเลยอ่ะ โอ้ย โอ้ this is not have worm เลยนะป้าเนาะ เอ้า บ่มีแมงตัวนี้ มีแมงบ่ แมงกิน นี่ค่ะ อ้ายบ่เอาละ พอแล้ว เบิ่งนี่ มันหลายแฮง นี่ได้ไหม ได้ นี่ พอแล้วจ้ะ คือแบบมันกินได้บ่หลายดอกเนาะ เห็ดคนคนหนึ่งอะ ป้าก็บ่ได้กินนำ นี่ได้ปะ แมงจ้ะ นี่ โอ้ย แมงกิน แมงกินอีหลี นี่เนาะ ตอนนี้ นี่ค่ะ โอเค พี่น้องจ๋า เดี๋ยวอ้ายสิพาพี่น้องเอาไปนึ่งเนาะค่ะเนาะ ไป เฮาเมือกันเลยค่ะ ไปเบิ่งก่อนเด้อ last one เดี๋ยวนี้เบิ่งนี่พี่น้อง ป๊าด ดอกส่ำหน้าอ้ายเลย โอเค พี่น้องจ๋า อ้ายพอแล้วเด้อจ้ะเด้อ เต็มถุงแล้วเนาะ Again, picture. จะพอ โอ้ย อ้ายออนซอนขนาดว่าเป็นเห็ดถ่าน อ้ายยังบ่มี นี่ มาเบิ่งดิปะ โอ้โห เราเห็ดถ่านเบิ่ง เต็มเลย พี่น้อง พอแล้วล่ะ พอแล้ว มันสิกินบ่หมด มันสิหยึงท้อง กินเห็ดหลายหยึงท้องนะจ๊ะเด้อ อ้ายก็กำลังจะออกไปที่แคมป์แล้วกันเนาะ แคมปิ้งกันดีดีเลยจ้ะ มีตรงห้องอาบน้ำ ห้องอาหาร ที่ปั่นผ้า มีทุกๆอย่างเลยจ้ะ แตกต่างกับแคมปิ้งที่พวกอ้ายพักเนาะ ที่ผ่านมานะจ๊ะเนาะ อันนี้ก็เป็นห้องน้ำ ตรงล้างจาน นี่พี่น้อง อ้ายได้มาหลายเติบเลยจ้ะ ยายสิเลือก เห็ดชนิดนี้เวลาตัดมา มันจะเป็นช้ำๆตรงนี้ บ่ต้องตกใจ บ่ต้องตกใจเด้อจ้ะ อันนั้นคือพี่น้องเก็บมาถูกเนาะ ถ้ามันบ่ช้ำนี่ แสดงว่าบ่แม่น มันต้องช้ำออกสีแดงๆเนาะ เห็ดถ่านฝรั่งเนาะค่ะเนาะ อ้ายจะเอาไปล้างแล้วก็เอาไปนึ่งเนาะ แล้วก็สิไปอาบน้ำจ้ะ เช็คเบิ่งเห็บ ย่านเห็บเนาะ หลายกันนะ คนหลายขนาดเลยนะ จริงจ้ะ นี่เนาะพี่น้องจ้ะ เดี๋ยวอ้ายจะเอาไปนึ่งเนาะ เอาไปล้างแล้วก็ไปนึ่ง โรยรสดี โรยเกลือเนาะค่ะเนาะ นี่ค่ะ อ้ายได้ล้างแล้วเนาะ ตัดเป็นชิ้นเล็กๆ พอดีคำ แล้วก็โรยเกลือจ้ะ โรยเกลือแล้วเราก็ไปนึ่ง จิ้มแจ่วซีฟู้ด ก็จะอร่อยมากเนาะ กำลังนึ่งเห็ด ป้าเพิ่นก็ทอดโปเตโต้ มันฝรั่ง Yes, potato for ฝรั่ง มาเด้อ มากินนึ่งเห็ดถ่านนำอ้ายเนาะ เห็ดถ่านเลือดเด้อจ้ะ เขาเอิ้นว่าเห็ดถ่านเลือด เพราะว่าเวลาเขาตัดแล้วมันสิช้ำๆเนาะ แจ่ว น้ำลายแตก แซ่บ โรยเกลืออีกจ้ะ มันสิแน่นจ้ะ เห็ดถ่านชนิดนี้มันสิแน่น มันจะมีความกรึบๆ แซ่บอยู่จ้ะ ดำมาก คือรสชาติคือเห็ดถ่านบ้านเฮาเลย มีความกรึบๆๆ แล้วก็เนื้อแน่นเนาะ เขาบอกว่าไทยที อ้ายกินข้าวมาแล้วเด้อจ้ะ แต่ว่าอ้ายอยากซิมเบิ่งว่าเป็นแนวใด นั่น มื้อสิห่อไปกินนำจ้ะ ปากินแบล็คเบอร์รี่ จะอ้ายไปเก็บ Tomorrow you for going, I picking for you more. Enough, enough. สรุปคืออร่อย อันนี้เป็นแจ่วส้ม หยุดบ่ได้บัดนี้ เห็ดชนิดนี้เป็นเห็ดที่สามารถอยู่ได้เป็นเดือน 2 เดือนจ้ะ โดยที่มันแก่แต่มันแข็ง มันก็เลยแบบว่าสามารถกินได้ ที่อ้ายอ่านใน Google เนาะ จั่งใดก็อย่า จั่งใดก็อย่าเด้อ ถ้าผู้ใดอยากกินเนาะ ศึกษาเพิ่มเติม เพราะว่าด้วยที่แบบว่า ถ่านของเฮาบ่คือกันเนาะจ้ะเนาะ เล็กน้อยผ่านมา นุ่มหวานหลาย แซ่บจ้ะพี่น้องจ๋า เดี๋ยวอ้ายขออนุญาตไปก่อนเด้อจ้ะเด้อ เด็กน้อยหลายจ้ะข้างหลัง เจอกันคลิปใหม่นะคะ ขอบคุณค่ะ บ๊ายบาย